Kardom Karbi Anglong News Channel kelang arat do-an aphan ta nelihin pen adap kimi akardom nangpajir-iklo, kardom. Pini Karbi Anglong News Channel abirta thanponji abang nelimen Sami Mirjilin Hansepi, non birta angton pen arjupon-iktha. APHLC 7 Foundation Day phuloni Kamar Tisso pathu aklam alongsi talonpo. Inglong aso akhei jongsi ning isivet dolo pulote khei kachingthurji aphan paphrang unpo. Pini Arkoi niphai 29 arni aningkanvang ason thakthak APHLC atum pen Foundation Day talonpo. Sonsi pini arni APHLC amahang kethek arni nanglelo. Laso ahut Phuloni constituency keparlo Kamar Tisso pathu aklam alongsi phong throksi aphong APHLC amahang kethek arni talonpo. Bangso talonpon amei along Dipendro Rongpi pensi mei chariponlo. Mei along aluhi aman pen kachetongdun Akhil Gogoi, Lorin Jyoti Gogoi, Rajiv Deuri, Guwahati High Court Advocate, APHLC ameiphu, J.I. Kathar, chunbang Sarkiri Rongphar, Angtong Ingti Kathar lapen ongdung bang 500 sosi arat atum chetongdun. Mei along ongdung arat atum BJP, Congress lapen kaprek kaprek aparty pen APHLC asong along chingbidun. Lapen labangso amei along kaprek kaprek inglong aso atum methang methang akhei ajutang pen kekan pen ning arong chipidun. Mei along aluhi atum pen chethanponthu inglong aso atum jongsi ning isi dolo pulote APHLC aparty pensi rat charipon longpo. Lalote inglong aso atum longle kacheraikom nangji anta menasi cheraipon longpo. Lapen voreng avarsai anta inglong aso atumsi cherai longpo. Nonke BJP aparty aphan dak pen chepahelo nangpo. Kalite non ateng pute inglong aso akhei kevirpo, longle phelang voreng avarsai anta inglong aso kali atumsi cheraipon laplo. Lasi nonke inglong aso an ning isi donangpo puta chethanpo. Phuloni pen nangkelo abirta, Bidor Sing Terang report, Karbi Anglong News Channel. তাৰ কাৰণে ৰিজনেল পাৰ্টিৰ চৰকাৰ লাগে, যি ৰিজনেল পাৰ্টিয়ে আপোনালোকৰ কথা কয়, মানুহৰ কথা কয়। এতিয়া আমি অলপ দিনৰ আগত প্ৰটেষ্ট কৰিলোঁ, কয়লা যেনেকে খানি আছে, কয়লাজান আৰু কি কি আছিল নাম পাহৰি গৈছোঁ। ডিলাই, কয়লাজানৰ কয়লা খানে আৰু হোজাইৰ জিচুবাই হোজাই ক'ত ষ্টক কৰে, কালিও বোলে তাত উঠাইছে। যিদিনাখন GDP-য়ে ঘোষণা কৰিছে rat hole mining বন্ধ, সেইদিনাখন লোড হৈছে, তাত মোৰ ভিডিঅ' আহি গৈছে। চব জেগাই জেগাই এনেকে কয়লা খানে আৰু এইবোৰ চব আমাৰ মামাৰ মানে খীৰতী গাই, খীৰতী গাই। গতিকে ৰাইজ, এই মাটি মোৰ মাটি, আমাৰ উপৰি পুৰুষে দি যোৱা মাটি, আমাৰ ফ'ৰ ফাদাৰ যিসকল আছে তেওঁলোকে দি থৈ যোৱা মাটি, এই মাটি মোৰ হৈ থাকিব লাগিব, এই মাটিত মোৰ অধিকাৰ লাগিব, এই অধিকাৰ বেলেগক ল'বলৈ আমি কেতিয়াও দিব নালাগিব। মাটিৰ তলত থকা যিবোৰ সম্পদ, কয়লা হওক, কাৰ্বি আংলঙত শিল আৰু বালিৰো চিণ্ডিকেট চলে, হয়নে? কোনে চলায় syndicate? Tuliram, one and only one Tuliram Ronghang, হয় নহয়? গতিকে যিমান চিণ্ডিকেট চলে, 2 নম্বৰ চলে, যি চলে, চব তুলিৰাম ৰংহাঙে চলায়। আৰু গোটেই বস্তুটো চাবিটো নিয়ন্ত্ৰণ থাকে দিছপুৰত, হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত। চাবি লগত থাকে, পকেটত ৰাখে অনবৰতে। এতিয়াও লৈ গৈছে জাপান, জাপানলৈ গ'লেও দেখিব লগত তুলিৰাম ৰংহাং, থাইলেণ্ড গ'লে দেখিব তুলিৰাম ৰংহাং। থাইলেণ্ডৰ পৰা ফোন কৰি কৈ দিয়ে, দুটা বঢ়িয়া বঢ়িয়া একদম ধুনীয়া হেৰি ৰিজৰ্ট দেখিছোঁ, কিনিম নেকি, এনেকে ফোন কৰে। এই পাগল হৈছে নেকি, মৰিবি তই, এনেকে কয়। সঁচা খবৰ কৈছোঁ, খবৰ ল'ব। সঁচা খবৰ কৈছোঁ, খবৰ ল'ব, মিছাকে কোৱা নাই। এই মোৰ খবৰ আছে এইবোৰ। গতিকে ৰাইজ, আমি যদি সঁচাকে কলেজৰ মানুহজনে চিঞৰি চিঞৰি ৰাস্তাৰ ওপৰত ইমান কষ্ট কৰি পেলাই ওলাই আহে আজি MLA হৈ। কাকো তেখেতক অত্যাচাৰ কৰি সদনত সদায়, আছামে সদায় তেখেতক এঘৰীয়া কৰে, সদায় গোটেই দিন। এনে শগুনৰ নিচিনা তেখেতক এটেক কৰে। আৰু তেখেতে ৰাইজৰ কাৰণে মাত মাতাৰ কাৰণে হয়তো আজি প্ৰভুৱে তেখেতক শক্তি দিলে, হয়নে নহয়? আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া, after finishing his education academic life, as a student leader অহাৰ পিছত ৰাইজৰ কাৰণে সদায় খিলঞ্জীয়া, আমি যেতিয়াই টিভি চাওঁ, খিলঞ্জীয়া, খিলঞ্জীয়া, খিলঞ্জীয়া সিহঁতৰ মুখৰ পৰা ওলায়। আৰু আমি ট্ৰাইবেলৰ খিলঞ্জীয়া হয়নে নহয়? কিন্তু ট্ৰাইবেলক সদায় আমাক বেয়া চকুৰে চায়ো কেতিয়াবা। আমাক এই বামুণ জাতিয়ে, আপোনালোকক কওঁ, আপোনালোকে গাঁৱলৈ যাওক, go home, tell one message, BJP enough is enough। বামুণ মানুহৰ লগত আমি যদি হেণ্ডশ্বেক কৰে, সিহঁতে গা ধুব লাগে বুলি কয়। আৰে বাবা, ভোট লোৱা সময়ত আইদেউ, মাইদেউ, বাইদেউ বুলি কয় ন, আণ্টি, আণ্টি বুলি কয় না। ভোট যেতিয়া বিজেপি ভোট বিচাৰি আহে, আণ্টি, আংকেল, দাদা, ককাই, কি sweet sweet word কয় না। কিন্তু যোৱাৰ লগে লগে চি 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 ট্ৰাইবেল মানুহ বুলি কয়। হা? ট্ৰাইবেলক ঘিণ কৰে, ট্ৰাইবেলক ইনচাল্ট কৰে। আৰু তুমি বামুণ কেইটা আছে, আমি মেজৰিটি হয়, আমি ৰুলিং হয়। আপোনালোকে কেতিয়াও ভাল ঘৰ এখনত থাকিবলৈ নাপাব। হয়নে নহয়? এতিয়া আপোনালোক কাৰ্বি মানুহবিলাক, কাৰ্বি আংলঙত থকা ডিমাচা মানুহবিলাক, কাৰ্বি আংলঙত থকা কুকি মানুহবিলাক, কাৰ্বি আংলঙত থকা লোথা মানুহবিলাক, ৰেংমা মানুহবিলাক আৰু আন জাতিৰ সকলো মানুহবিলাক তেতিয়াহে ধনী হ'ব পাৰিব, যেতিয়া আপোনালোকে 244A পাব, নাম্বাৰ 1। আৰু 244A সেই মানুহৰ হাতত থাকিব লাগিব, যি মানুহে জনতাৰ কাৰণে কাম কৰে, যি মানুহে দিছপুৰ আৰু দিল্লীৰ কাৰণে এটিএম হিচাপে ব্যৱহাৰ নহয়। হয়নে নহয় ৰাইজ? হয়নে নহয় ৰাইজ? এতিয়া কাৰ্বি আংলঙত কয়লা খান্দে, এতিয়া এনচি হিলছত কয়লা আৰু চুনিল খান্দে, কিন্তু কাৰ্বি মানুহ আৰু ডিমাচা মানুহে তাৰ ভাগ নাপায়। হয়নে নহয়? অকল কালি হিমন্ত আৰু নৰেন্দ্ৰ মোদীৰ দালাল কেইটামান, তুলিৰাম ৰংহাঙৰ নিচিনা দালাল কেইটামানে কেইটামান টকা পায় আৰু বাকী কাৰ্বি মানুহে অকল খালি সেই কয়লা ভাটিলৈ আহি থকা গাড়ীবিলাকৰ অকল ধূলিবিলাকহে খাবলৈ পায়। হয়নে নহয়? হয়নে নহয়? হয়নে নহয়? হয়নে নহয়? সেইকাৰণে এপিএইচএলচিয়ে যি অট'নমাছ ষ্টেটৰ আন্দোলন আৰম্ভ কৰিছে, এই অট'নমাছ ষ্টেটৰ আন্দোলনটোক আপোনালোকে শক্তিশালী কৰিব লাগিব। এপিএইচএলচিয়ে ইলেকশ্যনত জিকক বা হাৰক, আন্দোলনটো বেছিকে আগবঢ়াই লৈ যাব লাগিব। আৰু মই আপোনালোকক কথা দিছো, আপোনালোকে যেতিয়া Nelitum pini APHLC political party seven batai throksi a foundation day lo. Rat aphan itum pachini kangtung ke lahelo. Ilitum election pu alam mathakrang nangne. Non APHLC jongsi hai un-ete, APHLC jongsi remdet pulote komatlo aning karong nangji, lasi itum chini nangji. Lapen itum haidetlote komat atumlo kanahok nangji. Kanahok nangji ke Karbi Anglong kapivir kangtung atum bodi. Karbi Anglong nangkacherai thip atumsi halatum helo kanahok nangji. Athema nang halatum nangcherai un-edetpo. APHLC haidetlote. Lake Bongo Sena pen Bihar Sena atumlo. Itum APHLC haidetlote Bongo Sena pen Bihar Sena helo kaluksan nangji, alanglitum helo kepubat nangji. Laso alam Karbi atum chini peme nangji, Karbi atum chini peme nangji. Jongsi BJP hailo tangte, Congress hailo tangte, CPIML hailo tangte, lake Bongo Sena atum helo ale kelongneji, Thar Sena atum helo ale kelongneji lake. Alanglitum Karbi Anglong cherai det longpo anke. Non hethong, along mass joining along klem BJP along, Stephen Phangcho, resign. Laso aputhak nangli. Stephen Phangcho abangke alangli APHLC aphan aning kedokle le kali kali pusi alangli kachepaklang. Personal lam apotsi alangli ka-resign. Alangli atoke nangvangthujui ta thek labangke. Chevangthujui ta thek labangke. Lapen ajahak atum kedun atum abangke lake ilitum kapangbar, le pangbar vare dangnak le hedi. Pini ne api atum ta pecho longledet khangjang lo. Ili kapithipo hedi nangchodet thi. কাউন্সিলত APHLC চৰকাৰ হ'ব নহয়। Jek bola si pithi ke di. আৰে ইমান লাহে কৈছে যে। Lasi ilitum হ'ব নহয়। আৰু বনাবৰ কাৰণে, আমাৰ কাথাৰ চাহাবক বনাবৰ কাৰণে অসীম দা আৰু মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। 26ত কাউন্সিল হ'ব আমাৰ APHLC। যি কাৰ্বি মানুহৰ কথা ক'ব, যি কাৰ্বি মানুহৰ শিক্ষাৰ কথা ক'ব, চাকৰিৰ কথা ক'ব, PGR, VGR বেলেগ মানুহ আনি ভৰাই দিছে, এইবোৰক উৎখাত কৰা, এভিকশ্যন কৰাৰ কথা ক'ব, তেনেকুৱা এখন চৰকাৰ হ'ব আৰু এইখন কাথাৰ ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ হ'ব। এইটো গেৰাণ্টি। খালি সকলোৱে আমাৰ কাথাৰ দাই কোৱা কথাটো মনত Pini abirta ke lapu-ansi kangton pon iklo, dome thakme.